걸렸습니다. 그런데 그 다음 일주일 토요일에 딱 갔어요. 토요일마다 저희 부산에 강의를 가는데 그 다음 토요일 딱 가니까 아직 첫 번째 얘기하신 그분이 이게 딱 무슨 거예요. 이야 이거 정말 장난이 아니네 이거. 뭔 제품들이 이렇게 좋아? 그래서 결국은 포기를 안 하고 유통업계 30년째 있다 보니까 마지막에 총 마음을 게 나타났다 아닙니까? 저분이 행복해서 모습 보시니까 가족이 다 행복해 하잖아요. 그러니까 우리가 더 행복한 거예요. 더 생각해야 되겠다 맞습니다. 그래서 이분이 이제는 씩씩하게 걸어가잖아요. 나는 놀랐습니다. 아니 뒷모습을 보고 진짜 그분 맞아? 근데 그게 단지 5일 만에 딱 섰다니까요. 5일 만에. 야, 아니 4년 동안 겪으시는 분이 어떻게 이 제품을 보고 5일 만에 딱 멈추냐고요. 이런 기적이 있을 수가 없는 거예요 진짜. 이거를 일 가지고 전달 못하고 일을 못하면 진짜 네트워크 아무것도 못한다. 그래서 저분은 이걸 보니까 숟가락을 잡고 밥을 드실 수가 없잖아요. 제가 좀 리얼합니까? 네. 못 들잖아 이게 딱 붙어가지고 어떻게 밥을 드셔요? 그래서 뭐 오른팔이니까 왼손으로 포크를 집을 하고 계속 그렇게 식사를 하시면서 질질 흘렸단 말이에요. 그런데 지금 오른손으로 밥을 드시잖아요. 그리고 이게 딱 포크가 있었는데 그죠? 이제 만세를 하잖아요. 그리고 저번에 소원이 뭐였냐면 손가락 하트 하는 게 꿈이에요. 지금 그거 해요. 손가락 하트. 이 와서 보여줘야 되는데 아까. 손가락 네, 지금 나와서 보여주시면 되지. 한번 나와보세요. 네. 야. 여기 걸을 수가 없었다니까 처음에는. 어머 세상에. 이거 뭐 말이 안 되는 얘기예요 이거 진짜. 엄마한테 써가지고. 지금 잠깐 떨기는 떨잖아요. 그죠? 네. 그래도 이게 안 야, 돼요. 대박. 자체를 못 움직였습니다. 여러분 박수 한번 주세요. 와. 네, 평생 소원을 세상에. 네, 감사합니다. 지금은 괜찮아요. 그리고 이렇게 못 걸었어요. 걸어가는데도 저 입구까지 가려면 한참 걸리고 답답해요. 그러니까 그 가족이 얼마나 답답했겠습니까? 그런데 지금은 이것도 되죠? 만세도 부르죠? 처음에 미팅 할 때는 계속 이래갖고는 얼굴은 그냥 죽을 살이었죠. 죽을 살. 왜? 당신 몸이 아프니까. 마스크를 벗지 않아. 마스크도 안 벗고 모자도 쓰고 처음 미팅했거든요. 이래가지고. 근데 지금은 모자도 굴러서 벗어 저기 끼고 마스크도 벗기고 지금은 행복해서 묻잖아요. 너무 행복합니다. 이것은. 그러니까 제